Hello viewers, Baghdad Music. Like, comment, share and subscribe, please. কি ন দিবি দে তালাক? দিবি নি? এক তালাক, দে, এক তালাক দিই তো। দে, দে, আবার দে, আবার দে, এক তালাক কি করে হ? এক তালাক। এই, এক তালাক। তালাক ন দিলে তোর মাথা এবে দোফা করে দিম দাই। তালাক দিবা না মানে? কেন করে বলো, তুই আর কর না রে জামাই। বউ সাধনা করি আই আর বউরে পাইলাম তো ভাই। কেন অইলে শিক্ষা দিবি? তো তালাক চাইতে। তালাক দেওয়া ফরত দে। তুই বউরে কেনে ভাইও, কেনে ন বস, ইন আতে নলা। তুই তালাক দেওয়া ফরত দে। তালাক দে। দুই তালাক। আবার দে। দে, তিন তালাক দে। তিন তালাক। শাবাশ। এক্কা হামর মতো হাম গইজ্জস। এই, দাদা, ওটা বাহাজে। বদ্দা, বদ্দা, ভাই। এরা সিস্টেম করেন নি? হ্যাঁ। তুই এক্কা হাম কর। হ্যাঁ, বদ্দা। তুই ইতিরে লইয়েরে যা। যাইয়েরে হাজি অফিসে যাই, শর্ট করে বিয়া করি ফেলাবো। শর্ট করে বিয়া করি ফেলাবো। অ বদ্দা। আচ্ছা। অ বদ্দা, আঁই হাজিরে ফোন করি দিম। যা, যা, যা। ও যা। তুই আর পাক কর। এই, এই, কেন করিস? কেন করিস? পার্টিশন, পার্টিশন। যা, আঁই হাজিরে ফোন করি। তুই যা। ও মন্টু দা। বেশি হষ্ট করি, বেশি আশা করি ভাই, আঁই বিয়া করছিলাম দে। আচ্ছা। তুই কেনে আঁর বউ আর তুই তালাক লইয়েরে বাহাইজের আতে তুলি দিলে ও ভাই। ওরা ইয়া, তুই ফইন্নির ফোয়া, তুই কোন আক্কলে এত সুন্দর মাইফা বিয়া করতে যে? কোন আক্কলে, কোন সাহসে তুই সুন্দরী মাইফা বিয়া করস দে? কিয়া? সুন্দরী মাইফা বিয়া করিবো দে পয়সাওয়ালার ফোয়ায়, যারতে পাওয়ার আছে, পয়সা আছে, ইতে করিবো দে বিয়ে। তোর তো হনো অধিকার নাই সুন্দরী মাইফা বিয়া করিবার। ঠিক আছে ভাই। হ্যাঁ? দিয়ে ভালো অইয়ে। কি? আঁর আতান ছাড়ি দে। এই মন্টুয়ে বাঁধে দে, ন ছাড়ে। বেশি ছাড়া ফরিলি, আঁই, আঁই। আগে হাজি অফিসে যাই, ওইতে বিয়াগান সারি লই। ইতের বিয়াগান গরাই, তোর বউর লগে ইতের বিয়াগান গরাই, তারপরে তোরে ছাড়ি দিই মানে। ধর। কেউ আইলে লাডি বেটে রাখ। এ মগর মুলুক পাইয়ে না তোরা। আরে জলজিয়াতা বউ, তত্তাজা বউ, কেনে আত্তু ছাড়াইলে এরা আর জনের বিয়া গরা দিবা লতে। বাহার। এই বাহার যা। অ বদ্দা। কোন আবার তোর বদ্দা রে বাড়ায়? আসসালামু আলাইকুম বদ্দা। ওরা তুই মানুষ নয় না কিছু? কি বদ্দা? তোর কি কমন সেন্স বলতে কিছু নাই? আছে তো বদ্দা, কমন সেন্স বেক আছে তো। আছে না? হ্যাঁ। এনে বড় করে বিয়ে করে মতো ফড়র করে গরম লেগে শুনতে ওঠো? না বদ্দা, হাজি অফিসত আঁর ওয়াইজে রানাইয়া, ফাহিমে, মিজেন্নি তারারে কল করি আইলি। ইতারা তাড়াতাড়ি হরি ফেল। মানে তাড়াতাড়ি হরি ফেলি বদ্দা। মন্টু এরার দরকার নাই। খাম খালাস মন্টু এরার দরকার নাই তো। না বদ্দা, অনে যেহেতু আছেন, আর তো কোনো টেনশন নাই। বদ্দা, গিয়া আঁর আগর জামাই হড় ভাই। আগর জামাই? আবার আগর জামাই কে তো? বর্তমান লই চিন্তা করো। না, আর এনে একটা হতা হইতে সুজা হতা সুজা উত্তর দেন না। আঁর আগর জামাই কি আইজো এলে বান্দাত আইয়ে? বান্দাত আছে, বান্দাত রাখি আইছি। অবুক! কি অবুক? ইবার লগে টেনশন করতে লাগে, আঁই আছি তো না। মশায় হরাই কিচ্ছু ন রাখিবো। মশায় ইতারে খাই গেল। আগে বর্তমান জামাইর লগে হতা কইলো, এই। ইতে আরো সুনি গুলোর নাম ফুয়া তো। মশায় হরাই। অনে আছন না, টিয়া কিলা লার। অনর নাম হই আঁই হাজি অফিসত্তু বাইরে গিয়ে তো। সরকার দো দিও। না, না, ওটা। হাজি অফিসত্তু নাম হই না বর্ডার করে বাইরে গিয়ে। ও, আঁর বস আছে, সমস্যা নাই, মন্টু তো যেতা আছে দিয়ে দিব। আয়, আয়, আয়। মন্টুর নাম বেশি বেশি আর হত চলিবি, আর হসাই। আর হত চলিবি। অনে আছন বলি তো আঁরা আছি। বদ্দা, এক গ্লাস পানি টানি দিলা না? আপনি এই এই, তোরে কি হইলাম নাই? যে তোর বাপরে আঁই তা সাব জ্বর আইরে নালা ফেলাই দিম বলে, খালত খালত বাই দিম বলে হইলাম না? তো আঁই অনরিকে চাই না। আর ফুস্তা হইতো না। আবার পুরান জামাইর কথা হবি, এখন সোজা যাইম তো তোর বাপর কাছে, যাই মাত্র জ্বর আই দিয়ে খালত ফেলাই দিম। আচ্ছা, অনরে সম্মান করতে, অনরে সম্মান করতে ফেলাতে ফুটবল না মানুষ লাগি না। আর এত সুন্দর পিএস না গোল ফালাই। ফুটবল হোক আর টেনিস বল হোক, হতা বেশি ন চাইলাম আঁই, আঁই তেল্লা হতা হইর মাঝখানতে মাইফা মানুষ মাতিলে আঁর মাথার রক্ত উঠি যাবে। সালাই মধ্যে মাইয়ে তো, এটা লেবতা। আর অনর হতা মনে সালে মত আর আলে মত আঁই ন বুঝি। টিয়া, টিয়া দে। টিয়া ন দিলে যে আঁই মন্টুয়ে, মন্টুয়ে আঁর ইতো ফারে, গাড়ি তো ফারে, ইয়ান মাথাত রাখিস। আঁই তোরে বিয়া গরাইতে যে তোত্তুন ছাড়াই এরাই আবার আরেক বেটার হাতে বিয়া গরাইতে যে, ইয়ান মনে রাখিস। হ্যাঁ, বদ্দা। জি, জি, জি। বদ্দা, আঁই চিন্তা ভাবনা হইছি দে। বিয়া হইছি, হানিমুনত যাইম কক্সবাজার। হানিমুন। টিয়া রানাইয়া দিল কিছু, আর ফাহিমাত্তুন 1000, মিজিন্নাত্তুন 1000, আর দেখ দে। আবার 1000 2000 কি মারো? আঁর লগে কন্ট্রাক্ট আছিল 10,000 টিয়া। আবার 1000 2000 কিল্লাই মারত দে? 1000 2000 কিল্লাই মারত দে? বউ টিকিলে না হানিমুন। তুই আঁর লই কন্টাক্ট বরাবর ন রাখিলে তাই তোর বউ লই যাই আর জনর বিয়া দি ফেলাইয়ুম। ঠিক আছে বদ্দা, অনর লই হতা হইতে যাইয়ুম না বদ্দা। আচ্ছা, তাহলে আর টুপি গেছো। না, তোরা। যা, যা, যা। আচ্ছা বদ্দা, আচ্ছা বদ্দা, আসসালামু আলাইকুম বদ্দা। ওয়ালাইকুম আসসালাম। গিয়া, বদ্দা, হ্যাঁ। তুই তো আঁর বড় ভাই না, এটা ছাড়ি দিও কে? আরে, ইতার হতা এই, মায়া ন দেখাইতে হইলাম তো না তোরে আঁই। ছাড়ি দিয়ো না দরকার আসলে। বউ লই ফেলাইলাম, জান লই ফেলাইলাম, হঠাৎ বেচারা। ও চেয়ারম্যান সাব, চেয়ারম্যান সাব, এক্কা বাইরে আইয়ো না। খবর চাইতে ওটা দেশর পরিস্থিতি ভয়াবহ গিয়ে। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। চেয়ারম্যান সাব। কি ব্যাপার? কি ব্যাপার মানে? এই কেনগরি হইতাম আইয়া? তুই গালা দে হবি? অনর ফুয়া মন্টু ইয়ত আছে দে। মন্টু আঁরে, আঁর উগ্গা সুন্দর বউ, আঁর বউরে আঁরে তাই তালাক দিয়ে এরে বাফর বিয়া গরাই দি ফেলাইয়ে চেয়ারম্যান সাব। অনে চিন্তা গরি চন তো, অনর বউরে যদি তালাক দিয়ে আর জনরে বিয়া গরাই দিত। তোর বউর লগে আঁর বউর কি আর মিল? ইয়া, আঁর ফুয়া কি যে মন্টুইয়া? মন্টুইয়া আঁরে তো আঁর বউরে তালাক দিয়ে, হ্যাঁ। বাফর বিয়া গরাই দিয়ে দে আঁর বউরে, আঁর বউরে। বাহ! বাহ, বাহ, বাহ। আঁর ফুয়া তাইলে তোর বউরে তালাক দিয়ে এরে অন্য মিক্কা বিয়া দিয়ে আইয়ে। ও। বাহ, বাহ, ইবা খবর ন করিব না। ইবা সোনা মিয়ার ফুয়া। সোনা মিয়া চেয়ারম্যানর ফুয়া। আঁর ফুয়া? সোনা মিয়া চেয়ারম্যানর ফুয়া। তুই কি অনে দিতে হইয়ন দে? আঁর ফুয়া ন্যায় বিচার গইজ্জে দে। ইবা চঅন ফরিব তো। কে হইলে ন্যায় বিচার? ইবা আঁই আদ্দা গরাই কবুল হাই বিয়া গইজ্জি দে বউ, ইবা হইলে ন্যায় বিচার? তুই ইবা কবুল গরি দিলি না? ও। কবুল গরার ফরে আবার তালাক ন দিয়স? দি তো। এই তো, এই তো। ইবা চঅন ন ফরিব আঁর ফুয়া। তুই তালাক দিয়নর উয়ারে উয়ারে ইতে অন্য মিক্কা বিয়া গরাই দিয়ে। ইতে তো নিজে ইবারে বিয়া ন গরে। ইবার মিক্কা চোগও ন দে, ন? না। চঅন ফরিব। তাইলে ইয়ান বালা হাম গইজ্জে দে। কেন বালা? বালা মানে বালার উদ্দি বালা। তাইলে আঁর বউ ইবা আবার আনি ন দিবান? আঁর বউ, আঁর বউ ন করিস। গুণ অইব। এহন ইবা অন্য জনর বউ। ইবা তুই তালাক দিবা নাগিব। আর হুন, আঁর ফুয়া ইয়র মধ্যে বিচার গরি দিয়ে। ইয়র মধ্যে আর হনো বিচার অই ন ফারে। আঁর ফুয়া ন্যায় বিচার গরি দিয়ে। এহন যাগই, এহন আঁর বাড়িত কাম যাগই। তাইলে আঁর বউ ন হয় মন দে রে। আবারও আঁর বউ, আঁর বউ হরে অমাইনষর ফুয়া। অমাইনষর ফুয়া এত লাতিয়া, এক্কান বিচার লই আইছে তো। ইয়া বউ ছাড়া ছাড়ি দিবি। অদা, বাবলু দো। অদা। কিরে ইদ্রিস? আসুন অদা। এত রাইতে? এত রাইতে আইছি দে অদা। কিল্লাই আইছস হস না, কা গরর? কি সমস্যা রে? আইছি দে, চেয়ারম্যানর ফুয়া মন্টু আছে দে। আর মন্টুর ফর কি বেজাল বাজাইছে দে? না, না, বেজাল আঁই বাজাইতে ন তো। বেজাল ইতে আঁর লই বাজাইয়ে দে। আবার তোর ফরে কি মন্টুয়ে বেজাল বাজাইয়ে, আঁরে এক্কা ভাঙ্গি হ তো চাই? বেজাল মানি, বেজাল ডঁর ইয়ান। ও বদ্দা, বেজাল ডঁর ইয়ান ন হইয়রে, তো ননাই গরি হাঁডি হাঁডি ন হই, সুন্দর গরি হ না কি গইজ্জে? ও বইন, বুঝাই ন ফারির দে, আঁর বউর যে কি চলের, ইয়ান বুঝাই ন ফারির দে। এই তুই হ তো, তুই আঁরে ভাঙ্গি হ, কি অইয়ে? আঁর বউ ফাহিম। হ্যাঁ। ফাহিমরে ইতে মন্টুয়ে আঁরে মাইতে মাইতে ফাহিমরে আঁর দিয়েরে তালাক দিয়ে ফেলাইয়ে। কি? ও, তালাক দিয়ে ফেলাইয়ে দে ফেলাইয়ে হন, ও। হ্যাঁ। বাহাইজা নাই? হ্যাঁ। বাহাইজারে ইবারে বিয়া গরাই দি ফেলাইয়ে বলে। তুই কি দোষ গইজ্জস দে? আঁই তো ন বুঝিলাম। আঁই তো হনো দোষ ন গরি, আঁই মন্টুর লই হনো দিন উড়ে দাতা হরও ন হাই। তুই ইয়ান কি মগর মুলুক না, একজনর বউ একজনত্তে হারাই আরেকজনে বিয়া গরাই দিব? বদ্দা, ইয়ান মগর মুলুক অত ফারে, হারাপ অইয়ে। আচ্ছা বদ্দা, ইবারে ফাহিমা ফুরে অনর বউরে শুধু মানে আস্তরফ কিয়ল্লা বিয়া দিয়ে, হনো এক্কান হারন ন থাইলে বিয়া দিয়ে? আহা, হারন নাই, হারন নাই। কি হারন? আচ্ছা, আঁই বুইজ্জি, আঁই বুইজ্জি। তুই যাত্রার মুলুকে এদিন আইতে যেন মনে হয় গরিব, চেয়ারম্যানর ফুয়া নে। এহন ইতে আঁর যেন মনে হয় গরিব, আঁর হাইল্লা ঘর গানত, আঁর তো মাও নাই, বাফও নাই, আঁর হাইল্লা ঘর গানত আঁই কেনগরি থাইক্কুম তা? আঁরে আর উগ্গা বিয়া গর তুই ফাইল্লে। ও ইদ্রিস, হ্যাঁ। তুই টেনশন ন গরিস। তোরে আর উগ্গা বিয়া গরাইয়ুম। বুঝলি না? গরাইবা না বদ্দা? হ্যাঁ, তোরে আর উগ্গা বিয়া গরাইয়ুম। আবার থাককে তাড়াতাড়ি গরাই দিও বদ্দা, আঁর নইলে ঘরত গইলতে মনে ন হর। ঘরত গইলতে মনে ন হর দে। ও, তুই আর কাজ চিন্তা গইজ্জে দে। কি চিন্তা গইজ্জে আবার? আচ্ছা, হ্যাঁ। ইদ্রিস, হ্যাঁ। তুই তো আঁর হালতো ভাই, ন? ও। আঁর বইনরে তোর বিয়া দি। বদ্দা, কি হন বদ্দা? আঁই চিন্তা গইজ্জি দে। হ্যাঁ। আঁর বইনরে তো বউত দিন ধরি বিয়া দিতাম চার, বিয়া দি ন ফারি। তুইও বিয়া গরি ফেলিস। এহন এই তুই হতন। তোর তাই আমি দিত ফারি, হ্যাঁ? হ্যাঁ। এহন আঁই চাইদ্দে আঁর বইন যদি তোরে দিই, হ্যাঁ, তইলে আঁরা এক্কানত থাইক্কুম, ঘরত্তুন ঘরত থাইলো। তুই যদি রাজি অছস। আঁই রাজি, বদ্দা। আঁই রাজি। রেশমি, তুই কি হস? ইবা তো আগে তো বিয়া গইজ্জে দে না, আঁরে কয় দে আঁর ভাই, আঁই ইবার কেনে বিয়া গরিম? এই ফুন, আঁরাত্তুন মুসলিমর মধ্যে খালতো বইন বিয়া গরিত ফারে। বুঝছস না? ইয়াল্লা এহন তুই চিন্তা গরিস। আর তো বিয়া গরক গই নে। বিয়া গরিলে কি, ইবা তো তালাক দি ফেলিবি। অসুবিধা কি? ঘরত্তুন ঘর লাগিবো দেরি। ঠিক আছে তো। আঁইও ভাই, আর ইবাও বইন। ঠিক আছে। বদ্দা, অসুবিধা নাই দেরি। বদ্দা, ইয়ান এক্কা তাড়াতাড়ি গরিয়েরে, মনে গরন আঁর ঘরগান এক্কা হাইল্লা তো, অনে হাজি টাজি ডাই আনি দরকার অইলে আজিয়া বিয়া গরাই দন না বদ্দা। ঠিক আছে, তইলে আঁই আজিয়া রাতি তোর বিয়া গরাই দিম। ঠিক আছে তইলে বদ্দা। ঠিক আছে। বদ্দা, বেশি খুশি অইয়ি বদ্দা। আঁর বাফর গুণ গইজ্জুম বদ্দা। আয় চল, ঘরত যাই। ঘরত যাইতাম? হ্যাঁ। বদ্দা, তইলে অনে গিয়া গরন, হাজিরে টেলিফোন গরি এহন। এই হারামজাদা। এই চাচি। এই! চাচি। আয় তুই না। আজি এই। চাচি। এই, তুই চাচি টাচি ন রাখিস। এই চাচি, হতা বুঝিবার চেষ্টা গরো না, চাচি। হতা বুঝতে গুষ্টি কিলে। এই, এই, আহা, তুই বুঝিবার চেষ্টা গর। জীবন নষ্ট গরর। তুই আঁর মাইয়া বিয়া গরিবি, বিয়া গরিবি হই। আজি আঁর এক্কো ফুলর মতো মাইয়াফোয়ার জীবন তুই নষ্ট গরতে পারিস। তুই চেয়ারম্যানর ফোয়া কি অইয়ে? আহা, চাচি, বিয়া গইজ্জুম তো আঁই। না, বিয়া গরিবো হই তো। এই, ইতার হতা ন হুনিস। হতা বিয়া গরিবি। তুই এই পর্যন্ত যে হামগিন গরর, আজি ইয়ারে হালি ওরা আঁর মাইয়ার লই লুকো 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 প্রেম খেলা খেলর। মাইনষে আঁরে হইয়ে, আঁই আজি তোরে আতে নাতে ধরছি। ও চাচি, হতা বুঝিবার চেষ্টা গরো না। কি বুঝি ধরো? এই কি বুঝো দে? ও মা। গরিব মাইনষর মাইয়াফোয়া লই তুই ছিনি মিনি, ছিনি মিনি খেলিবি? আর চাই দেখতাম। কেনে বুঝাইতাম বাজি, আঁর সময় অইলে বিয়া গইজ্জুম। তোঁয়ার মাইয়ারে বিয়া গইজ্জুম আঁই। এই হত সময় দে, হ্যাঁ? তুই চেয়ারম্যানর ফোয়া বলে ভর বাদে দেখাবি। আঁর মাইয়ার জীবন না তুই নষ্ট গরি তুই যাবি গই। আঁই ইয়ারে তো মরতুম। আঁই আঁর বাফরে বুঝাই, চেয়ারম্যান সাবরে বুঝাই সুঝাই হনোভাবে সেট আপ গরি নে। সেট আপ গরনর ফরে বিয়া গইজ্জুম তো। তোর হনো হতা হুনতাম ন। তোরতে আঁর মাইয়ারে আজিয়াই বিয়া গরন ফরিবো। নইলে আঁই ফাড়ার মানুষ ডাকি তোর এই বুকর শিরা খুলি দিয়ুম। ওই, চাচি, আজিয়া তো বিয়া গরন সম্ভব ন। আর যদি তুঁই প্রেশার দও, তইলে বিয়া গরিলে আঁই এই বড় জোর 50,000 টিঁয়ার উঅরে হাবি নিতে পারতাম ন। এ বেডা, কি? 50,000 টিঁয়া মানে? হ্যাঁ? তুই আঁরে 50 ভরি স্বর্ণ দিবি, তুই আঁরে ঘোড়াত চড়ি গরি, ঘোড়াত গরি আই বিয়া গরিবি, ফালকি সাজাই দিবি। এই জাগাত কিন্তু ন গরলি, ন গরলি। এই জাগাত তুই আঁরে হত 50,000 টিঁয়া দিবি? না। মানে ন বুঝিলাম আঁই। না, বুঝিবার চেষ্টা গরো, আঁই আঁর মা বাফরে বুঝাইয়েরে বিয়া গরা ফরিবো। নইলে আঁর ক্ষমতা যেদ্দুর আছে এদ্দুরে না। তোর ক্ষমতা? তুই আঁরে ফইরো ঘরত লই যা, তোর মা বাফ তো বুঝাইছিস না? কেলা খাইছিস দে? হ্যাঁ? আঁরে বেড়াত পাঠাইছিস দে? এত্তে, এত্তে কি তোর মা বাফরে হলি না? এহন তো তোর মা বাফরে এই যে, প্রেম গরিবার সময় মাইনষে মা বাফরে হয়, গরে না ও। হ্যাঁ? বিয়া গরিবার সময় তোর মা বাফ লাগে। হ্যাঁ, মা বাফর আদর্শ সন্তান অইস দে। এত মনত ন আছে? এহন কেনে বিয়া গইজ্জো বউয়া? না, না, তোর মা বাফে তোরে হইয়ে দে, আঁর মা বাফে কেলা গা ফাড়ি, নাকি আঁরে হোয়াটসঅ্যাপত তো ফেসবুকত আমদানি গইজ্জে দে, ডাউনলোড গইজ্জে দে। কি মনে গইজ্জে তার মাইয়ারে? তইলে আঁর বাফর হাছে যন ফরিবো, আঁর আর হনো উপায় নাই। আঁই বুঝ গইজ্জুম, তোর মা বাফে তোরে হইয়ে, আঁরে কি ডাউনলোড গইজ্জে না ফেসবুকত? ও জি আয়, তোর বাফর হাছে লই যা। চাচি, তোর কেন বুঝিবার চেষ্টা গরো না, চাচি। ফুয়া, এনে লেখাপড়া এহন গরের নে? গরে, গরে তো লেখাপড়া। এহন আর টোবো টোবো ওই ন গরে। না, গরে না। ওই এক শিক্ষা দেওয়া না যায়, হ্যাঁ। হামো গিয়ে গই। একদম ঠিক আছে। তুঁই ঠিক মতো ফুয়া ফার খাইয়া। ফুয়া থাক। এই, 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 আর পরে ওটা আব্বা। হ্যাঁ? হ্যাঁ? আব্বা। চেয়ারম্যান সাব না? আব্বা। এই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আঁর ফুয়ার কে দেখছো? এই, কি, অনর ফুয়া? অনর ফুয়া কি যে ফুসল লাগে? আগে আত ছাড়ো, আগে আত ছাড়ো, আত ছাড়ো। এই, ছাড়ো না, ও আঁর আব্বা হইতে ছাড়ো না। এই মাইয়া, আত ছাড়। কি যে আঁর ফুয়া? আব্বু, আব্বা, তোরে খারাপ ধরে হোটেলে লই যাবে। আব্বা, এই চুপ। আম্মা, তুই হ। কি অইয়ে হইতে কথা না? তোঁয়ার ফুয়া হত বড় এক্কান ঘটনা ঘটাইয়ে। আজিয়া আঁরা এই যে গরিব বংশ মাইয়াফুয়া, আর এই মাইয়াফুয়ার জীবন লই ছিনিমিনি খেলে। কিয়া? আজিয়া এডে, হালিয়া এডে, জোফে জাগে আঁর মাইয়া যেডে যায় হালে হতা হর, ফুসুর ফুসুর, আজিয়া আতে আতে ধইজ্জে দে বাজি। এই কিয়া? ও, এই মাইয়া, এই তুই হ তো চাই কি ঘটনা? কি হইতো? অনর ফুয়া আঁর লই ফেম গরেদ্দে আজিয়া 4 বছর। আইচ্ছে, বাঁশদুয়া গাছর তলা অইতে, ফইরর ঘাটত অইতে, বাগানত অইতে, হনো মিক্কা বাদ নাই অনর ফুয়া, রাইতর নিশি আঁরে ন ডাকে দে। ইয়া যেত্তে আজিয়া আঁর মার আতত ধরা হাইয়ে, এই এহন আঁর মা যেত্তে বিয়া গইত্তো হর, এহন আঁরে হদ্দে আঁর মা আছে, বাফ আছে। কিয়া ওয়া, আঁই কি ফেসবুকত ডাউনলোড অইলাম নাকি? আঁর মা বাফ নাই? ফেম গরিবার সময় মা বাফ আছে? আঁর ফুয়া তো ভালা হতা হইয়ে। আঁর ফুয়া তো ভালা হতা হইয়ে। মা বাবার হতা, মা বাবার হতা হইয়ে দিয়াম ভালা হতা। আব্বা, কিন্তু আঁই হনো সময় আব্বা, অনরার হতার অবাই তো অই না। সাউন্ড ন ফরিবো ইবা। এই মাইয়া। আচ্ছা, অ ফুত, তুই এই হাম কেনে গরলি? উগ্গা নিকৃষ্ট ফরিবারর সঙ্গে, উগ্গা নিকৃষ্ট ফরিবারর সঙ্গে তুই জড়াই কেনে গেলি? আব্বা, ওই এক্কা হতা আছে যেন, প্রেমে মরা জলে ডুবে না। আঁই আব্বা, জলত ন ডুবিবাল্লাই আব্বা প্রেম গইজ্জি দে, এহন নিকৃষ্ট দে ইয়ান আব্বা, আঁই বুঝি না। ইয়া, অ ফুত, প্রেম যেত্তে গইজ্জস। আঁর মাইয়া হন্দি হারাফ ন বাজি, হ্যাঁ? ফরালেহা শিখাই দি মাইয়াফুয়ারে আঁই। গরি ফারি। ওয়া রাখো, রাখো। তোঁয়ারত্তুন বেশি মাইয়াফুয়া বেশি বাজে। ফটর ফটর বেশি গরে। এই তুই হন। এই, ইবা আঁর গ্রামর মানুষ, আঁর কাছে বিচার সালিশ লই আইছে। সালিশ মারস? এই! মাইয়াফুয়া তো বহুত ডেঞ্জারাস মাইয়াফুয়া না? ওই আব্বা, তোরা ডেঞ্জারাস। নয় চাচা, অনে যেইল্লা মনে গইত্তা লাইগ্গন, আসলে আঁই এইল্লা ন। আঁরা অইলদে বাজি গরিব মাইনষর মাইয়াফুয়া। অনর ফোয়া আঁরে ভুলাই ভালাই ফেম গইজ্জে দে। অনর ফোয়া আঁরে বিয়া গরিবো হইয়েরে ফেম গইজ্জে দে। এহন অনর ফোয়া যেত্তে হঠাৎ গরি উল্টি গেইয়ে গই, এহন আঁত্তুন আঁই কিরে ইয়েন দিশা হারাই ফেলাই। আঁর ভুল অইলে আঁরে মাফ গরি দিবেন। অনর ফোয়া এহন আঁরে যেত্তে বিয়া গরিবো হইয়ে, এত্তে হইয়ে দে ঘোড়াত গরি আইবো, ফালকি সাজাইবো, 50 ভরি স্বর্ণ দিবো, ইয়া হদ্দে 50,000 টিয়া শুধু হালি। কি? হটিয়া? 50,000 টিয়া? ও মুকলেম, আঁই তো নিয়ত গরি বসি দে, আঁর ফোয়ারে কাবিন ছাড়া আঁই বিয়া গরাই। হ্যাঁ? ওমা, কি হয়? ওই, আঁই হইতাম না, আঁরা বারো ছোট হালে তো হই, অ ফুত তোরে কাবিন ছাড়া বিয়া গরাইম দে। ইয়ান আঁর একটা নিয়ত এরি। ও কাবিন ছাড়া বিয়া আছে না? এহন আঁর হতা মতো যদি কাবিন ছাড়া আঁর ফোয়ারে বিয়া দিবার মন ঠিক গরি থাকো, তইলে দিও, আর নইলে ফাতল ফাতল যঅ গই। আঁই আঁর ফোয়ারে অইন্য মিক্কা উগ্গা মিনিস্টারর মাইয়া বিয়া গরাইয়ুম। ও, আঁর মাইয়ার জীবনান কলঙ্ক অই যাইবো গই। আঁই সমাজত মুখ দেহাইতে দিন বাজি। আঁই ন জানি ইয়ান। হাজি, এহন কি গরিবি? কি গরিবি মানে, অনরে বিয়া দিলে তারপরে 50,000 টিয়া ফাইতাম, ইয়াতে ইয়ো ন ফাইতাম। এসব বাদ দেস না, রাজি অই যাইবো নইলে। কেন গরিবি? মুখ দেহাইত ফাইত্তি না সমাজত। আর কিচ্ছু। ইয়া কি গরিবা গরো, আঁর সময় নাই আবার। ও বা চেয়ারম্যান সাব, আঁরা গরিব মানুষ, অনে যিয়ান হন ইয়ান তো আঁরা রাজি আছি। ঠিক আছে, তইলে কাবিন আঁই 101 টিয়া ধারণ গরি দিয়ুম, মানে নির্ধারণ গরি দিয়ুম। ইয়া, অ ফুত, তুই তারারে লইয়ারে ঘরত যা, আঁই এই সেলিম ওরে লই, হাজিরে লইয়ারে আঁই, আঁই। আজিয়ে বিয়া? আজিয়ে। শিওর? কারণ চেয়ারম্যানর ফোয়ার কলঙ্ক। ইন কাবিন আইলে থাইক্তো ন। ইন এন উয়ারে উয়ারে ফসল হাঁটতে হাঁটতে ইন চাইর মিক্কা অই যাইবো। না, ঠিক আছে, আঁর আবার পেস্টি যেডে থাইবো, এডে আঁইও আছি। চলো, আঁর আবার হাজিরে গরি। সাফাই দেই, আইয়ো, সাফাই দেই, আইয়ো। সাফাই দেই, আইয়ো। আঁর আবার হাজিরে লইয়ে। অয়, অয়, সাফাই দেই। বন্ধু, তুই আমারে করলি দিওয়ানা রে, মন তো মানে না, পিরিতি সয় না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। প্যাকেজ বাহারে না? প্যাকেজ ট্যাকেজ কেন চলের? চলের, ভালো চলের, খুব ভালো চলের। আচ্ছা, আচ্ছা। অনে কেন আছন? আছি, আছি, আলহামদুলিল্লাহ, আছি। উনি তো মন্টু তার বিয়া হরাইয়ন? অয়, আঁর ফোয়ারে বিয়া গরাই। তো বিয়া তো হরাইয়ন, হানা দানার হনো ব্যবস্থা ন গইল্লেন, আঁরাও যাইত ন ফারি। হানা দানার ব্যবস্থা মানে? মানে প্রতিবেশীরে দাওয়াত ন দে না? তো দাওয়াতর হনো আয়োজন টায়োজন ন দে, তাহলে। এই বেটা, হ্যাঁ? আঁর বাড়ির মধ্যে কি হানা ফইত্তদিন ন চলে? হানা আঁর এন্ডে লঙ্গর হানা নয় নে? চেয়ারম্যানর বাড়ির মধ্যে ফইত্তদিন শতে শতে মাইনষে হাজির দে নয় নে? না, প্রতিদিন হানা আর বিয়ার হানা বেশ কম ন আছে না? বিয়া অইলে মন্টু তার বিয়া মানে আঁরা আনন্দ ফুর্তি হইজ্জুম, হানা দানা এক্কানা বেশি হাইয়ুম, এই আর কি। হেন হতা, মন্টু তার বিয়া, মন্টু তার টিয়া, মন্টু তার টিয়া হামার না রে। এই, হতা বেশি ন কইস, হতা বেশি ন, তোরার ডইল্লা ফোয়ার রঙ্গে আজি আঁর ফোয়া নষ্ট অই গিয়ে গই। যা, এহন ঘরত যা, যা। হন্ডুলে নষ্ট কি তো আঁরা তো এই যা। আসসালামু আলাইকুম। অমাইনজুর, তোরারে দাওয়াত খাবার দে। হ্যাঁ? আর হতরি আর কুডুম, তারারে দাওয়াত খাবার দে। অমাইনজুর। এই অমাইনজুর। ভাই, চেয়ারম্যান চাচা! ও চেয়ারম্যান চাচা! চেয়ারম্যান চাচা! চেয়ারম্যান সাব! আচ্ছা, তোমার তো এবার রাতি একটা রাস্তায় দেখা নাই রে। জুতো দিতে চুর, চুর। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, সুন্দর কি চুর? এই সাব, কি চুর? চেয়ারম্যান সাব। এই, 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 অমাইনজুর ফুয়া। আঁরে কেলা বাগানর কেলা, ফোয়ানা কেলা উগ্গো ন রাখের দে। ছিঁড়ি ছিঁড়ি এই ও অত গিলি ফেলার দে। এহন ইতার বিচার কি গরিত ফারি অনে হন? ইতার বিচার, উন, ইতার বিচার, এই চোরর বিচার, ফাঁসি দিবা লাগবো। চাচা। চাচা। এরা, চাচা। তুই আবার দূর কেন? কথা হুন। চাচা। না, কথা হুন। আঁর এলাকাত চোর, ডাহাইত, যারা মানে অবৈধ কাজ গরে, ইয়াবা বেচে, হিরোইন বেচে, মদ বেচে, এইসব ইউনর কোনো স্থান আঁর এলাকাত নাই। আঁই ডাইরেক্ট ফাঁসি দিবা লাগি। না, চেয়ারম্যান সাব, আঁরা ফাঁসি দিবা লাইতে চাইলাম তো। হ্যাঁ। আঁরা হইদ্দে, আঁই রানা রানতে বাবলাদারে হইদ্দে, হ্যাঁ। আঁই হইদ্দে একবারে ফইর সুবাই ধরি নি আর মরি যাউক গই। আবার চিন্তা গরি চেয়ারম্যান যখন আছে, চেয়ারম্যান তো ফুত ধরি এত লান্ডি দে। না, ফুত ধরতে বালা হইছো। ইতা আরো এক্কান অন্যায় গরি তো চাচা। কি আর কি? ইতা কালা হাইয়ে হাইয়ে কালার বলি সই লই ফেলি দে। এই হুন, ইতারে দরকার আছিল কি জানিস নি? তোরা এই খালর উদ্দে, ফোলর উদ্দে নুয়া ইয়া, এরে ফোলর উদ্দে লই যাইয়েরে গছর গরি খালর উদ্দে ফেলাই দে। তাহলে চেয়ারম্যান সাব একটা কাম গরি। আঁরা থানা কুড়ো তো হত্ত যাই। আর মনে গরন, ফাঁসি দিতে মনে হইলে তো হড়ে যাওয়া পড়িব। না, কোনো মিক্কা যাও। এরে আঁর গাছ আছে যে ইয়া, আঁর গাছর মধ্যে লটকাই দে। যাতে মরি যাইব গই, তার কুলি জাতি আনি। এই, আচ্ছা, চেয়ারম্যান সাব। তাহলে দিবা। না, হইলাম না। অনে তো স্থানীয় প্রতিনিধি। অনে কেন ও চেহারাগান চাইবেন না হনো? চেহারা আনতে সরো, চেহারা চাইতেও মনে না। তারপরে বালা হতা হইছে বাবলা দিয়ে। হ্যাঁ। এই, ইতা চেহারা, হ্যাঁ। আঁই আঁর মোবাইলর মধ্যে ধরি রাখি। আচ্ছা, ধরি রাখো। হ্যাঁ। আঁরা ফাঁসির জন্য রেডি। হ্যাঁ, এই একবার আঁর ঘরর সামনে দিবি। হ্যাঁ, হ্যাঁ, হ্যাঁ। দিয়ে বেশ দূরে রাখুম না। আওয়াজ দিলে হাইতে পারবা না। হ্যাঁ, উনি মানে, উনি ওই যে, ওই। এই, এই, মুখখান খুল। খুলি দাও। মুখখান খুল। না, আঁই কেন? আব্বা! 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 তুই আঁর ফুয়ারে অত্তুর আইতেছে। তোঁয়ার ফুয়ারে? হ্যাঁ? ইতে চুর গইজ্জে দে এনে ন ধরি। বেআইনি ভাবে আঁরা হনিকিয়ারে আঘাত ন গরি। তোঁয়ার ফুয়ায় অন্যায় গরি, আঁর ঘরর, ইতার ঘরর, ইতার ঘরর কেলা হাইয়ে বলি, ইতারা নিরে। অনর আইন অনুযায়ী, ইতারে ফাঁসি দিবা লাইবো এখন। আব্বা না। আব্বা। অ ফুত। অ ফুত। আব্বা। ইয়া তুই কি কেলা হাইয়স না? হাই। হ্যাঁ? হাই, আব্বা। চুরি গরি হাইয়স না? ন হই হাই দে আব্বা। ন হইয়ারে হাইয়স না? আব্বা। ইয়ান তো চুরি। ন হন মানে তো চুরি। আব্বা, জীবনত কেলা হাইতাম ন আর আব্বা। আঁর এলাকার মধ্যে আঁই যে আইন গইজ্জি, এই আইনত তো আঁই ফরি গেইয়ি। এখন আঁই কাই বুঝছি বাবা। ও বাবা, তোঁয়ারা হও না। আঁই এখন কেন গরিত পারি? না, অনে যে, আরে, আরে, এ মন্টিয়া, আঁর বউ লই যে উতারে বিয়া গরাই দিবা লাইয়ে, বিচার এক্কান গইত্তো আইলে, অনর গার ফইল্লে আর দুন ফাল্টাই দন, উতার দুষ উতারে, ইতার দুষ উতারে গরন। এখন অনত্তু কেন লার, নিজর দুষ যে নিজর গারত আই ফইজ্জে। আব্বা, মাফ গরি দিতো হয় না। মাফ খালি তোরে ন, ওবা দর্শক অল, তোঁয়ারাও আঁরে মাফ গরি দিও। এবং তোঁয়ারাও সাবধান অই যাও গই। এই নিজর দোষ ফরর গারর উদ্দে চাবি দি দিয়েরে হতক্ষণ, হতক্ষণ ফারিবা। উঅরওয়ালা উগ্গা আছে তো, ইবা আবার তোঁয়ার গারর মধ্যে এই ইয়ানে আনি দিবো। অতএব এই অন্যায়, এই পাপ, ইনত্তুন দূরে থাকিও।